ప్రైజ్ ది లార్డ్. ప్రియమైన దేవుని బిడ్డారా, యేసుక్రీస్తు వారి వందనాలు. ఈరోజు దేవుని వాగ్దానము తెలుగులో విందాం. ఆది కాండము 15వ అధ్యాయం 1వ వచనం. భయపడకము, నేను నీకు కేడెము, నీ బహుమానం అత్యధికమని చెప్పాను. ప్రియమైన దేవుని బిడ్డారా, దేవుడు నీకు కేడెమై ఉన్నాడు. నీ కష్టాలలో, నీ దుఃఖములో, నీ బాధలో ఆయన నీకు కేడెముగా ఉండి నిన్ను నడిపించి ఆయన నిన్ను బలపరచబోతున్నాడు. ఆయనే నీకు కేడెమై ఉన్నాడు. ఆయన నీకు ఆధారమై ఆశ్రయమైన దేవుడు. ఆయన నీకు కేడెముగా నుండి ఈ దినమంతా నిన్ను నడిపించబోతున్నాడు. నువ్వు కష్టాల్లో, బాధల్లో కృంగిపోతున్నావా? ఆయనే నిన్ను నడిపించి బలపరచబోతున్నాడు. ఆయన కేడెమై ఉన్న దేవుడు. ఆయనే నీ బహుమానమును అధికముగా చేయబోతున్న దేవుడు. భయపడొద్దు, బాధపడొద్దు. నా దేవుడు నీకు ఈ దినమంతా కేడెముగా ఉండి నడిపించి నా దేవుడు నిన్ను హెచ్చించబోతున్నాడు. హల్లెలూయా. దేవుడు మిమ్మల్ని, మీ కుటుంబాన్ని దీవించును గాక. ఈ వాగ్దానం మీ జీవితంలో నెరవేర్చబడును గాక. ఆమేన్.